네, 이번 아티클은 using personal computers, 개인용 컴퓨터를 사용하는 것, 무엇을 하기 위해서? to serve humanitarian problems, 인도주의적 문제를 해결하기 위해서 개인용 컴퓨터를 사용하는 것에 관련된 기사입니다. humanitarian 이라는 단어는 인도주의적인 이라는 의미죠. 그러면 내용을 함께 보도록 하겠습니다. A project called the World Community Grid. 네, World Community Network라고 불리는, 즉, 세계 공동체 네트워크라고 불리는, called라고 되어 있죠. 불리는 한 프로젝트가 has found a way, 방법을 찾았습니다. For computers connected to the internet, 인터넷과 연결이 된 그러한 컴퓨터들이 to help serve humanitarian problems. 인도주의적인 문제를 해결하는 것을 돕는 방법을 찾았다. 이렇게 연결이 되는 것으로 보면 되겠죠. The World Community Grid is making technology available. 네, 그 세계 공동체 네트워크는 is making, 만들고 있습니다. technology, 기술을 available to public and non-profit organizations. 이용 가능하도록 어디에 이 기술이 대중과 public, 대중과 그리고 non-profit organizations, 비영리 조직 단체에 이용 가능하도록 그렇게 만들고 있다. To use in humanitarian research, 인도주의적 연구에 사용을 하는 데 있어서 이렇게 연결이 되네요. 다시 말해서 그 세계 공동체 그리드라는 거는 네트워크죠. 이 네트워크는 기술을 그 대중과 비영리 조직에 사용하도록, 이용 가능하도록 하는데 특히 이것은 인도주의적인 연구에서 사용을 하는 데 있어서 그렇게 만들고 있다. 이렇게 해석을 하시면 되겠습니다. 다음 문장을 보도록 할게요. Scientists at the University of Washington, for example. 과학자들이네요. 즉, 그런데 어떠한 과학자들이냐. 그 워싱턴 대학에 있는 과학자들을 예를 들어서 보면요. For example, 그들은 they are using the technology to study ways. 그들은 기술을 사용하고 있습니다. To study ways. 방법을 연구하는 데 있어서 어떠한 방법이냐. To improve the nutritional value of rice. 네, 그 사람들은 지금 쌀의 nutritional value, 영양적인 가치를 improve, 향상시킬 수 있는 그러한 방법을 연구하는 데 있어서 기술을 사용하고 있다라고 하고 있죠. Another research project supported by the World Community Grid is까지 보시면 is가 동사니까 앞에까지가 주어가 되겠죠. 즉, 다른 연구 프로젝트를 보면요. 이 역시 마찬가지로 세계 공동체 네트워크에 의해서 지원을 받는 support 지원을 받는 또 다른 그러한 연구 프로젝트를 보면 이것은 is studying mathematical ways 수학적인 방법을 연구하고 있습니다. To design drugs to treat the disease AIDS. AIDS라는 질병을 다룰 수 있는 그러한 drugs 약품을 개발하는 데 있어서 디자인, 개발하는 그러한 수학적인 방법을 연구 중입니다. 라고 하고 있죠. Other projects are studying cancer. 그리고 또 다른 프로젝트들은 암을 연구하고 있고요. And still others are studying climate change in Africa. 그리고 여전히 또 다른 것들은 are studying, 연구를 하고 있습니다. 또 다른 프로젝트들은 무엇을 연구하느냐? Climate change in Africa. 아프리카에서의 기후변화에 대해서도 연구를 하고 있습니다. 라고 하네요. 즉, 다시 말해서, 그 다양한 주제에 있어서 지금 그 프로젝트 연구를 하고 있다. 라고 지금 내용을 밝히고 있는 부분입니다. The success of the World Community Grid. 네, 그 세계 공동체 네트워크의 the success, 성공은
depends upon individuals collectively. 네, 그 개개인. 내게 의존되어져 있습니다. 그런데 어떠한 개개인이냐? Donating their extra computer power. 그들의 그 여분의 컴퓨터 파워를 지원을 하는 donate, 기부. Donate는 기부하다죠. 즉 지원하다, 기부하다. 이러한 컴퓨터, 다른 그들의 extra computer power를 기부하는 그러한 개개인들의 의존을 하고 있습니다. This is based on the idea. 이것은 어떠한 아이디어에 기초를 두느냐? That 꾸며주고 있죠. 어떠한 아이디어입니까? That most computers are inactive most of the time. 대부분의 컴퓨터들이 inactive most of the time. 대부분의 시간을 활동을 하지 않는, 다시 말해서 컴퓨터가 활동을 하지 않는다는 것은 휴먼 상태에 있다는 거죠. 즉 컴퓨터가 휴먼 상태에 있는 그러한 아이디어에 기반을 두고 있다. 이렇게 꾸며주는 것으로 해석을 하시면 될 것 같네요. During these times, they are not used. 이렇게 그것들이, 이 day, day라는 거는 앞에서 말한 바로 computers를 말하겠죠. 이런 컴퓨터들이 사용되지 않는 이러한 시기 동안에는 they can help serve complex scientific or engineering problems. 그들은 문제를 해결하는 것을 도울 수 있다. 그런데 어떠한 문제들이냐? complex, 복잡한, scientific, 과학적인 또는 or engineering problems, 기술적인 문제들을 풀도록 도울 수 있다 라고 말을 하고 있습니다. 네, 다음 패러그랩을 보도록 할게요. The IBM Corporation started the world community grid more than 2 years ago. 네, IBM 회사 있죠? 네, 아주 유명한 여러분들도 잘 아시는 그 컴퓨터 회사인 IBM 회사에서 시작을 했습니다. 그 세계 공동체 네트워크를 more than 2 years ago, 2년 전 그 이전에, 2년 전보다 그 앞서서, 2년 전보다 앞서서 이미 이 네트워크를 시작을 했다라고 말을 하고 있죠. The company continues to provide advice and support to the project. 이 회사는 계속적으로 provide, 제공하고 있습니다. 무엇을? 충고와 advice and support, 지지를 to the project, 그 프로젝트를 하는 데 있어서 충고와 지지를 계속해서 제공을 하고 있습니다. Stanley Little has communal relations with IBM. 이 Stanley Little라는 사람이요. IBM의 그 공동체 관계를 has 담당을 하고 있네요. He says, 그가 말하기를 anyone in the world with a computer connected to the internet, 인터넷과 연결된 컴퓨터를 가지고서 그 있는 전 세계의 어느 누구라도 can join the project, 이 프로젝트에 참여할 수 있다 라고 이 사람이 Stanley Little라는 사람이 말을 하고 있네요. Volunteers download the program. 네, 지원자들은 물론 프로그램을 다운로드 받습니다. 뭐로부터? From the World Community Grid website. 세계 공동체 네트워크의 웹사이트로부터 프로그램을 다운받을 수 있다라고 하고요. Every so often, 그리고 종종 the program upload results, 그 결과를 업로드 할 수 있고요. 프로그램은 또는 or downloads more information to be processed. 그 다운로드를 받아서 더 많은 정보를 다운로드 받아서 to be processed, process 되게끔 할 수 있다라고 했죠. 다시 말해서 process 될 수 있도록 더 많은 정보를 다운로드 받는다라고 말을 하고 있네요. Individuals can also find out. 그리고 각 개개인들은 찾을 수 있습니다. How much work their computer power has done on the website. 그 얼마나 많은 일을 그들 컴퓨터 파워가 웹사이트 상으로 해낼 수 있는지도 알아볼 수 있다라고 말을 하고 있네요. How much work를 알아볼 수 있다라고 언급을 하고 있습니다. 네. 그러면 다음 패러그래프를 보도록 할게요. Currently, 최근에
About 1 million personal computers in 100 countries 까지가 주어가 되겠죠. Are involved 가 동사가 되겠습니다. 주어를 보시게 되면 in 100 countries 100개의 나라에서 1 million 100만 대의 personal computers 개인용 대략 100만 대의 개인용 컴퓨터가 are involved 연루되어 있습니다. 관련되어 있습니다. In the world communal grid, 세계 공동체 네트워크에 연루되어져 있어요. Mr. Little hopes that 방금 언급했던 앞서 언급했던 Stanley Little를 말하겠죠. Stanley Little는 hopes that 희망합니다. Another million computers will join the project. 또 다른 100만 대의 컴퓨터가 더 will join the project. 그 프로젝트에 가담되기를 기대하고 있습니다. Then, 그런 후에 he says, 그는 말합니다. The world communal grid will become the world's largest supercomputer. Able to do many projects a year. Able에서 꾸며주고 있죠. 여기서 보시면 The world communal grid, 즉 세계 공동체 네트워크는 will become, 될 것입니다. The world's largest supercomputer, 세계에서 가장 큰 슈퍼컴퓨터가 될 거예요. 무엇을 할 수 있는? Able to do many projects a year. 한 해에 많은 프로젝트를 모두 할 수 있는 그러한 세계에서 가장 큰 슈퍼컴퓨터가 될 것이다 라고 말을 하고 있습니다. The last paragraph, 마지막 paragraph을 보도록 하겠습니다. Any researcher can sign up. 어떠한 연구자나 can sign up, 등록할 수 있습니다. To use the grid supercomputing power, 그 네트워크의 슈퍼컴퓨터 파워를 이용하는 데 있어서 모두 등록을 할 수 있어요. However, 그러나 all findings from the studies, 그 연구로부터 오는 모든 결과들은 must be made public, 공익을 위한 것이어야만 합니다. Mr. Little says, 이 사람은 말을 하고 있어요. Not only is the technology free, 기술이 free, 공짜일 뿐만이 아니라, but also, 문장은 지금 두 문장으로 연결이 되어져 있지만, 잘 보시면 not only A, but also B, 구문 아시죠? 네, not only A, but also B 구문은 거의 한 문장으로 연결이 되어 있어서 이해하시기가 쉬운데요. 이거는 비록 두 문장으로서 이렇게 연결이 되어져 있지만 하지만 결국에는 not only A, but also B 구문으로 보시면 돼요. 즉, 다시 말해서 Mr. Little는 말하기를 그 기술은 공짜다 라고 말을 해요. 그렇지만 he says 그는 또한 말합니다. It will also lead to more knowledge 그것은 이끌 것이다 라고 말하네요. 더 많은 지식과 and valuable scientific discoveries 가치 있는 과학적인 발견, 개발을 또한 이끌 것이다 라고 말을 하고 있습니다. 즉, 이러한 네트워크, 지금 컴퓨터 파워를 이제 아무나 지금 아무 연구자나 다 할 수 있어요. 그래서 여기 연구에서 이제 찾아진 모든 결과는 물론 made public, 공익을 위한 것으로 만들어지고요. 그래서 이 사람은 이 기술은 이 프로젝트에서 연구에서 이루어진 프로젝트의 그것은 모두 기술은 공짜로 사용할 수가 있을 뿐만이 아니라 더 많은 지식, knowledge와 그리고 가치 있는 과학적인 발견을 lead, 이끌 수 있게 될 것이다 라고 이제 미래적인 개념까지 설명을 해놓고 있죠. 이 프로젝트가 아주 대단한 것이며 모두를 편하게 사용할 수 있고 또한 과학적인 발견까지도 앞으로 이끌 수 있다라는 그러한 진보적인 내용까지도 담고 있는 글이다라고 보시면 되겠습니다. 전체적인 내용은 그 개인용 컴퓨터를 이용해서 지금 세계 네트워크가 지금 하나의 공동체가 되어서 그래서 여기서 지금 키포인트로 말하고 있는 것이 World Communal Grid라는 표현이 엄청 많이 나오죠. 이것이 세계 공동체 네트워크인데 그 세계 공동체 네트워크를 통해서 지금 많은 사람들이 같이
그 연구에 의해서 같이 공동체의 관계에서 컴퓨터를 인터넷으로 연결된 그 컴퓨터를 누구나 사용해서 이 프로젝트에 참여할 수 있도록 그렇게 해서 앞으로는 더 많은 컴퓨터들을 여기에 연결을 시켜서 앞으로 많은 발전을 기대하기를 바란다. 이러한 내용으로서 지금 기사가 연결되고 있다라고 보시면 되겠습니다. 여기까지 Using Personal Computers to Serve Humanitarian Problems에 관련된 내용 모두 마쳤고요. 네, 조금 긴 내용이고 다소 좀 어려운 단어나 이런 게 있어서 혼란스러울 수도 있었겠지만 잘 보시면 이해하시기가 그렇게 어렵진 않으셨을 거예요. 네, 지금까지 청취해 주셔서 감사합니다.